బాబాయ్, ఈసారి మీ ఓటు మన పార్టీకే ఉండాలి. ఈ డబ్బు వాటర్ ఉంచండి బాబాయ్. ఎరా రవి, ఈసారి ఓటు ఎవరికేస్తున్నావు మరి? ఈ డబ్బు క్వార్టర్ ఉంచరా, మరి మనకే పడాలి ఓటు. ఇదేం జీవితం అయ్యా? ఇవాళ ఓటు కోసం 1000 రూపాయలు ఇస్తారు, రేపు గెలిచాక కోట్లలో దోచేస్తారు. మీరు మా భవిష్యత్తే అమ్మేస్తున్నారు. మనొక్కరి వల్ల ఏమైతుంది నాయన? అందరు తీసుకుంటారు పైసలు. అందరూ తప్పు చేస్తే మనము చేయాలా? ఈ నామినేషన్ వేసిన అభ్యర్థులు లంచం ఇవ్వడం నేరం. నేను మొత్తం రికార్డ్ చేశా. ఇప్పుడే సివిజిల్ యాప్ లో కంప్లైంట్ పెడతా. మేము ఎన్నికల సంఘం నుండి వచ్చాం. ఓటర్లకు లంచం ఇవ్వడం రిప్రజెంటేషన్ ఆఫ్ ద పీపుల్ చట్టం ప్రకారం నేరం. మీ మీద వచ్చిన ఫిర్యాదుకు స్పష్టమైన సాక్ష్యాలున్నాయి. ఏంటి సార్? నా మీద ఇలా ఎవరు ఫిర్యాదు చేశారు? ఆ వివరాలు రహస్యం. అది మేము కూడా చెప్పలేం. అలాగే మీ నామినేషన్ రద్దు చేస్తున్నాం. ఎవడు వాడు? ఓటర్లకి డబ్బు, మద్యం, బహుమతులు ఇవ్వడం రిప్రజెంటేషన్ ఆఫ్ ద పీపుల్ యాక్ట్ ప్రకారం పెద్ద నేరం. ఇది ప్రజాస్వామ్యాన్ని దెబ్బతీసే పని. మరి మీ చుట్టుపక్కల ఎవడైనా ఇలా చేస్తే వెంటనే సివిఐజిఎల్ యాప్ ద్వారా ఫిర్యాదు చేయండి. అది కాకపోతే ఎన్నికల సంఘం టోల్ ఫ్రీ నెంబర్ 1950 కాల్ చేసి చెప్పండి. మీ వివరాలు రహస్యంగా ఉంటాయి. ఇలా చేస్తే మార్పు మన దగ్గరే మొదలవుతుంది. ఎమ్మెల్యే గారు, మా అబ్బాయికి మన డిపార్ట్మెంట్ లో ఏదైనా ఉద్యోగం ఇప్పియండి. ఇప్పిదాం, నేను సెట్ చేస్తా. వచ్చేయమని రేపు. ఇన్ఫ్లుయెన్స్ తో ఉద్యోగం ఇవ్వడం ఎమ్మెల్యే పని కాదు. తన నియోజకవర్గంలో ఉన్న ప్రతి నిరుద్యోగ యువత కోసం ప్రభుత్వాన్ని నిలదీయడమే ఆయన పని. చూడు, వాడు రేపు ఆఫీస్ కి రాకూడదు. హౌస్ అరెస్ట్ చేస్తారో లేక పీడీ యాక్ట్ కింద లోపలేస్తారో మీ ఇష్టం. సరే సార్. ఎమ్మెల్యేగా నువ్వు అసెంబ్లీలో ప్రజల సమస్యలను వినిపించాలి, అభివృద్ధి కోసం ప్రభుత్వాన్ని ప్రశ్నించాలి. అంతేకాని పోలీస్ ని కంట్రోల్ చేస్తూ ప్రజలను భయపెట్టడం చట్ట విరుద్ధం. ఆ ప్రభుత్వ ఉద్యోగి నా పనులకు అడ్డొస్తున్నాడు. వాడిని అర్జెంట్ గా వేరే జిల్లాకి ట్రాన్స్ఫర్ చెప్పి అన్న. ఏదైనా తప్పులో ఇరికి ట్రాన్స్ఫర్ చేసేద్దాం. ఒక అధికారిని ట్రాన్స్ఫర్ చేయడానికి రాజకీయ మాటలు సరిపోవు. పాలనా కారణాలు, రూల్స్, ఆధారాలే అవసరం. ఎమ్మెల్యే ఉంది అసెంబ్లీలో ప్రజల సమస్యలను వినిపించడానికి, అభివృద్ధి కోసం ప్రభుత్వాన్ని ప్రశ్నించడానికి. ఈ హద్దులు దాటితే మీరు అధికార దుర్వినియోగం చేస్తున్నట్లే. సారే జహాన్ సే అచ్చా